హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణించే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయము. సో ఇందులో ఇప్పటి వరకు ఆ దక్ష యజ్ఞ నిర్వహణకు అవసరమైనటువంటి అనుకూలమైనటువంటి పరిస్థితులు, ఎప్పుడైతే దక్షుడు ఆ విధంగా ఆ భగవంతుణ్ణి మరి ఆయన విశుద్ధమైనటువంటి మనసుతో యజ్ఞాహుతులు సమర్పిస్తాడో విష్ణు భగవానుడు దర్శనమివ్వడము, ఆ విష్ణు భగవాను దర్శనాన్ని అద్భుతంగా మైత్రేయముని విదురుడితో చెప్పినటువంటి అంశాలను చూశాం. సో ఇక ఇప్పుడు దేవతలు, దక్షుడు, దేవతలు, ఇతరు బ్రహ్మ రుద్ర అందరూ ఇతర దేవతలందరూ కూడా ఆ భగవంతుడిని ప్రార్థించేటువంటి అంశాలు మనము చూడబోతూ ఉన్నటువంటివి. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయంలోని 25 మరియు 26వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఎవరైనా మాట్లాడుతుంటే మ్యూట్లో ఉన్నామా లేదో చూసుకోండి. హరే కృష్ణ. దయచేసి
हरे कृष्ण। హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయం 25వ శ్లోకం. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. దక్షో గృహీతారహణ సాధనోత్తమం దక్షో దక్షో గృహీతారహణ సాధనోత్తమం దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాధ్యనుగ్రైర్వృతం ముదా సునందనందాధ్యనుగైర్వృతం ముదా సునందనందాధ్యనుగైర్హృతం ముదా గృణన్ ప్రపేదే ప్రయత కృతాంజలి గృణన్ ప్రపేదే ప్రయత కృతాంజలి గృణన్ ప్రపేదే ప్రయత కృతాంజలి హరే కృష్ణ. దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం హరే కృష్ణ. దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాధ్యనుగైర్హృతం ముదా
గృణన్ ప్రపేదే ప్రయత ప్రకృతాంజలి సునందనందాధ్యనుగైర్హృతం ముదా గృణన్ ప్రపేదే ప్రయత కృతాంజలి దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనంద్యాధను గైర్హృతం ముదా గృణన్ ప్రపేదే ప్రయత కృతాంజలి హరే కృష్ణ. ఇరుకుల పత్రి. హరే కృష్ణ ప్రభుజీ. అరుణమా. హరే కృష్ణ. ఇరుకులపాటి అరుణ. హరే కృష్ణ. చదవమంటారు ప్రభు? చదవండి. ప్రణామాలు, ధన్యవాద ప్రణామాలు ప్రభుజీ. దక్షో గృహీతార్హణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాద్యనుగైర్వృతాం ముదా గృణన్ ప్రపేదే ప్రయతః కృతాంజలి. ధన్యవాదాలు ప్రభుజీ. కృష్ణ. బాల సరస్వతి మాతాజీ, శోభారాణి మాతాజీ. ప్రభుజీ ప్రణామాలు. దర్శో గృహీతారణా సాధనోత్తమం యజ్ఞేశ్వరం విశుద్ధం పరం గురుం సువర్ణానందధ్యానుగైర్వృతం ముదం గురునం ప్రపేద ప్రయతః కృతాంజలి. ధన్యవాదాలు కృష్ణ ప్రభుజీ. హరే కృష్ణ. శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. దక్షో గృహీతార్హణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాద్యనుగైర్వృతం ముదా గృణన్ ప్రపేదే ప్రయతః కృతాంజలి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. విశాలవతి మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. దక్షో గృహీతార్హణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాజనుగైర్హృతం ముదా గృణన్ ప్రపేదే ప్రయత కృతాంజలి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. దక్షో గృహీతార్హణ సాధనోత్తమం యజ్ఞేశ్వరం విశ్వసృజాం పరం గురుం సునందనందాద్యనుగైర్వృతం ముదా గృణన్ ప్రపేదే ప్రయతః కృతాంజలి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సరే, ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. దక్షః దక్షుడు గృహీత స్వీకరించి అర్హణ ఉచితమైన సాధన ఉత్తమం యజ్ఞపాత్ర యజ్ఞ ఈశ్వరం సమస్త యజ్ఞపతికి విశ్వసృజాం ప్రజాపతులందరకు
పరం గురుం పరం గురుం పరమగురుడు పరమగురుడు సునంద నంద ఆది అనుగై నంద ఆది అనుగై నంద సునందనాది అనుచరులచే నంద సునందనాది అనుచరులచే వృతం వృతం చుట్టబడి ఉన్నవాడు చుట్టబడి ఉన్నవాడు గృణన్ ముదా ముదా స్థితించుచు ముదముతో గుణంచుచు ప్రపేదే ప్రపేదే ఆశ్రయించెను ఆశ్రయించెను ప్రయతః ప్రయతః నమ్రభావముతో కృత అంజలి చేతులు మోడ్చి హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావము హరే కృష్ణ. విష్ణు భగవానుడు యజ్ఞ ఆహుతులను స్వీకరించినంతటా దక్ష ప్రజాపతి అత్యంత ముదముతో ఆ దేవదేవుని స్తుతింప మొదలిడెను. యజ్ఞేశ్వరుడును ప్రజాపతులందరకు పరమ గురుడును అగు ఆ దేవదేవుడు నంద సునందనాది అనుచరులతో సేవ్యుడై ఉన్నాడు. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 26వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. దక్ష ఉవాచ శుద్ధం స్వదామ్యుపరతా కిల బుద్ధ్యవ్యస్తం శుద్ధం స్వదామ్యుపరతా కిల బుద్ధ్యవస్తం శుద్ధం స్వదామ్యుపరతా కిల బుద్ధ్యవస్తం శుద్ధం స్వదామ్యుపరతా కిల బుద్ధ్యవస్తం చిన్మాత్రమేకమభయం ప్రతిసిద్ధ్యమాయాం చిన్మాత్రమేకమభయం ప్రతిసిద్ధ్యమాయాం చిన్మాత్రమేకమభయం ప్రతిసిద్ధ్యమాయాం ఇష్టం స్తయైవ పురుషత్వముపేత్య తస్యాం
तिष्ठं स्थयैव पुरुषत्वमुपेत्यस्तस्याम् तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्रः आस्ते भवान् परिशुद्ध इवात्मतन्त्रः आस्ते भवान् परिशुद्ध इवात्मतन्त्रः दक्ष उवाच शुद्धं स्वदाम्युपरता किल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिसिद्ध्य मायाम् शुद्धं स्वदाम्युपरता किल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिसिद्ध्य मायाम् तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्रः तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्रः हरे कृष्ण दक्ष उवाच शुद्धं स्वदाम्युपरता अखिल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिसिद्ध्य मायाम् तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्रः श्री कृष्ण माधवी नीलप माताजी शशिकला माताजी हरे कृष्ण प्रभु दक्ष उवाच शुद्धं स्वदाम्युपरताखिल बुद्ध्यवस्थं चिन्मात्रमेकमभयं परिषिध्य मायां प्रतिषिध्य मायां तिष्ठं स्थयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्र
హరే కృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామం. దక్ష ఉవాచ శుద్ధం స్వదామ్య పరతా కిల బుద్ధ్యవస్తం చిన్మాత్రమేకమభయం ప్రతిషిధ్య మాయాం తిష్టంస్త ఏవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. వసుంధరా మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ. దక్ష ఉవాచ శుద్ధం స్వధామ్య పరితాఖిల భుజ్యవస్థం చిన్మాత్రమేకమభయం ప్రతిషిధ్య మాయాం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. హరే హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దక్ష ఉవాచ శుద్ధం స్వధాముపరితాఖిల బుద్ధవస్తం చిన్మాత్రమేకమభయం ప్రతిసిధ్య మాయాం తిష్టం తవైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ. శ్రీనివాస సేవిక మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దక్ష ఉవాచ శుద్ధం స్వదామ్యోపారత్ శుద్ధ స్వదామ్యుపారత్. హరే కృష్ణ ప్రభుజీ. శుద్ధం పరితాకిల వ్యస్తం చిన్మాత్రమేకమభయం ప్రతిషిధ్య మాయం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవన పరిశుద్ధ యువాత్మతంత్రః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. దక్ష ఉవాచ శుద్ధం స్వధామ్యుపరతాఖిల బుద్ధ్యవస్తం చిన్మాత్రమేకమభయం పరిషిధ్య మాయాం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ్య ఇవాత్మతంత్రః. హరే కృష్ణ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ. దక్ష ఉవాచ శుద్ధం స్వదామ్యుపరతాఖిల బుద్ధ్యవస్థం చిన్మాత్రమేకమభయం పరిషిధ్య మాయం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. దక్ష ఉవాచ శుద్ధం స్వధామ్యుపరతాఖిల బుద్ధ్యవస్థం చిన్మాత్రమేకమభయం ప్రతిషిధ్య మాయాం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. చంద్రావతి మాతాజీ, చౌతర. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దక్ష ఉవాచ శుద్ధం స్వదామ్యుపరతాఖిల బుద్ధ్యవస్థం చిన్మాత్రమేకమభయం ప్రతిషిధ్య మాయాం తిష్టం స్థయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. దక్షః దక్షుడు, ఉవాచ పలికెను, శుద్ధం విశుద్ధము, స్వదామ్ని స్వదామమున ఉపరత కిల
సంపూర్ణముగా పరుడవు సంపూర్ణముగా పరుడవు బుద్ధి అవస్థం బుద్ధి అవస్థం మానసిక కల్పనా స్థితికి మానసిక కల్పనా స్థితికి చిత్ మాత్రం చిత్మాత్రం పూర్తిగా ఆధ్యాత్మికుడవు పూర్తిగా ఆధ్యాత్మికుడవు ఏకం ఏకం అద్వితీయుడవు అద్వితీయుడవు అభయం అభయం భయరహితుడవు భయరహితుడవు ప్రతిసిద్ధ్యా ప్రతిసిద్ధ్యా నియమించుచు నియమించుచు మాయం మాయం మాయా మాయా తిష్టన్ తిష్టన్ నెలకొనియుండి తయా మాయతో మాయతో ఏవా ఏవా నిక్కముగా నిక్కముగా పురుషత్వం పురుషత్వం వీక్షించువాడు వీక్షించువాడు ఉపేత్య ప్రవేశించి ప్రవేశించి తస్యాం ఆమె యందు ఆస్తే నిలిచియుందువు భవాన్ నీవు అపరిశుద్ధ అపరిశుద్ధుడు ఇవా అయినట్లుగా ఆత్మతంత్ర స్వతంత్రుడవు హరే కృష్ణ. దక్షుడు దేవదేవునితో ఇట్లు పలికెను, హే ప్రభు, సమస్త కాల్పనిక స్థితులకు నీవు పరమైన వాడవు, చిన్మాత్రుడవు, భయరహితుడవు అగు నీ మాయను అధీనమున నిలుపుకొను వాడవు. మాయయందే ప్రకటమైనప్పటికీ నీవు దానికి పరునిగా నెలకొనియుందువు. ఆత్మతంత్రుడవైన కారణమున నీవెల్లప్పుడూ భౌతిక కల్మషములకు దూరుడవైయుందువు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకాలకు భావములు శ్రీల ప్రభుపాదుల వారు ఇవ్వబడినటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే.
నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరీ విషయ నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మరి ఆ విధంగా ఆ నారాయణుని దేదీప్యమానమగు తేజము ఎదుట వారి యొక్క తేజాలన్నీ కూడా వెలవెలపోగా సర్వులు మౌనమును వహించి మరి తదుపరి అక్కడ ఉన్న వాళ్ళందరూ కూడా భయభక్తులతో చేతులెత్తి నమస్కరించుచు ఆ అధోక్షుడైనటువంటి దేవదేవుణ్ణి స్తుతించడము మొదలు పెట్టారు అనేటువంటి విషయాన్ని చూసాము. మరి ఆ దేవదేవుని యొక్క అపారమైనటువంటి మహిమలను బ్రహ్మదేవుని వంటి దేవతలు కూడా ఎరుగని వారైనను సర్వులు ఆయన యొక్క దివ్య రూపమును అతని దివ్య అనుగ్రహమును గాంచగలిగిరి అని చెప్పబడింది. అతని అట్టి అనుగ్రహం చేత సర్వులు తమ యొక్క శక్త్యానుసారము ప్రార్థనలు చెయ్యగలిగిరి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆ భగవంతుని యొక్క సేవ అనేటువంటిది తొలుత నాలుకతోనే ఆరంభమయ్యేటువంటి విషయాన్ని కనుకనే జప కీర్తనలను మనకి చెప్పబడుతూ ఉన్నటువంటివి. సో ఆ హరే కృష్ణ మహామంత్ర జప కీర్తనలతో మనిషి భగవత్ సేవను ప్రారంభించవచ్చు. ఎందుకంటే వాస్తవానికి అంతకు ముందు జరిగినటువంటి ఆ సంఘటనలో శివుని యొక్క అనుచరుల్లో ముఖ్యంగా నందుడు వారిని శపించినటువంటి కారణంగా వాళ్ళంతా వాళ్ళ యొక్క స్థితుల నుండి దిగజారిపోయినటువంటి పరిస్థితిగా చెప్పబడుతూ ఉన్నటువంటిది. వాస్తవానికి ఆ దేవతలు వాళ్ళందరూ కూడా ఒక బ్రహ్మ మిగతా రుద్రుడు తప్ప కావచ్చు. సో ఆ పరిస్థితులలో మరి వాళ్ళందరూ కూడా మరి ఆ భగవంతుణ్ణి తిరిగి ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా యథావిధిగా ఆ భగవంతుని స్మరణ కావిస్తూ ఉన్నటువంటి విషయంగా ఇక్కడ మనము చూడవచ్చు. సో కనుకనే ఇంకా చెప్తున్నారు ఇక్కడ ఆ 25వ శ్లోకంలో చెప్పబడినటువంటి దక్షో గృహీతారహణ సాధనోత్తమం యజ్ఞేశ్వరం యజ్ఞసృజాం పరం గురుం సునందనందాద్యనుగైర్హృతం ముదా గృణన్ ప్రపేదే ప్రయత కృతాంజలి. సో ఎప్పుడైతే దక్ష ప్రజాపతి అత్యంత ముదముతో మరి ఆయనకి యజ్ఞ ఆహుతులను సమర్పించగా ఆ యజ్ఞ ఆహుతులను స్వీకరించినటువంటి ఆ దక్ష అదే చెప్తున్నటువంటి దక్ష ప్రజాపతి దక్షో గృహీతారహణ సాధనుత్తమం. సో ఆ దక్ష ప్రజాపతి ఆ విష్ణు భగవానునికి ఇచ్చినటువంటి ఆ యజ్ఞ ఆహుతులను స్వీకరించి ఆ విష్ణు భగవానుడు యజ్ఞ ఆహుతులను స్వీకరించి
మరి అందుకే అక్కడ ప్రత్యక్షమయ్యాడు కదా, ఆయన సంతృప్తి పడి అక్కడ ప్రత్యక్షమయ్యాడు కనుక ఇక ఆ విషయాన్ని అక్కడ దర్శనమైనటువంటి ఆ విష్ణు భగవానుని ఆ దక్ష ప్రజాపతి అత్యంత ముదముతో ఆయనను స్తుతింపడం మొదలు పెట్టాడు అని చెప్తున్నారు. ఆయనతో మొదలయ్యి ఇక దేవతలందరూ కూడా బ్రహ్మ, ఇంద్రుడు, దక్షుడు, ఇక్కడ దక్షుడు యజ్ఞ నిర్వాహకుడుగా ఉన్నటువంటిది, దక్షుడు ఇచ్చినటువంటి యజ్ఞ ఆహుతులకు సో ఆ విష్ణు భగవానుడు స్వీకరించి అక్కడ ప్రత్యక్షమయ్యాడు కనుక ముందుగా దక్షుడు ఆయనని ప్రార్థిస్తూ ఉన్నాడట. సో ఆ విధంగా మరి వాళ్ళందరూ కూడా వారి వారి శక్తి కొలది, ఎందుకంటే అంతకు ముందు ఉన్నటువంటి సిచ్యువేషన్లో వాళ్ళంతా కూడా పతనమైనటువంటి స్థితిగానే చూడవచ్చు అక్కడ ఆ యజ్ఞ నిర్వహణ. సో వాళ్ళంతా కూడా ఆ భగవంతుని ఆ విధంగా స్తుతించడం ద్వారా ఆధ్యాత్మికంగా వాళ్ళు మళ్ళీ తిరిగి ఉన్నతిని పొందడానికి ప్రయత్నిస్తూ, సో మొదటగా ఆ దక్ష ప్రజాపతి అత్యంత ఆనందంతో ఆ దేవదేవుణ్ణి స్తుతింపడం మొదలుపెట్టాడు అని చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క లీలలను, గుణగణాలను కీర్తించడం అనేటువంటిది ఎవరికైనా సాధ్యం కానటువంటిది. సో కాబట్టి వాళ్ళ యొక్క శక్తి మేరకు ఇంతకుముందు చెప్పినట్లుగా ఎవరెవరు ఏ విధంగా వాళ్ళకి ఆ భగవంతుని అనుగ్రహం లభిస్తుందో ఆ మేరకు వాళ్ళు ఆ భగవంతుణ్ణి స్తుతించడము మొదలు పెట్టారు అని చెప్పబడుతూ ఉన్నటువంటిది. యజ్ఞేశ్వరుడును ప్రజాపతులందరికీ పరమ గురుడును అయిన ఆ దేవదేవుడు నంద సునందాది అనుచరులతో సేవ్యుడై ఉన్నాడట. అక్కడ దర్శనమైనటువంటి ఆ విష్ణు భగవానుడు, ఆదినారాయణుడు తన యొక్క అనుచరులతో కూడా ఇక్కడ ఉన్నట్లుగా చెప్పబడుతూ ఉన్నటువంటిది. సేవ్యుడై ఆయన అక్కడ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ మనకి. సో ఆ క్రమంలో దక్ష ప్రజాపతి ఆయనను ఈ విధంగా కీర్తిస్తూ ఉన్నాడు అని చెప్తున్నాడు కదా. దక్ష ఉవాచ శుద్ధం స్వదామ్యుపరతా కిల భుజ్యవస్తం చిన్మాత్రమేకమభయం ప్రతిసిద్ధ్యమాయాం తిష్టం స్తయైవ పురుషత్వం పేత్య తస్యాం ఆస్తే భవాన పరిశుద్ధ ఇవాత్మతంత్రః. సో ఆ విధంగా అదక్ష ప్రజాపతి అయినటువంటి దక్షుడు అంటూ ఉన్నాడు ఆయన, శుద్ధం స్వధామ్ని ఉప్యుతార అఖిల అంటూ చెప్తున్నాడు. సో ఓ దేవదేవా, అదక్షుడు అంటున్నాడు దేవదేవుడితో, ఓ దేవదేవా, హే ప్రభు, సమస్త కాల్పనిక స్థితులకు నీవు పరమైనటువంటి వాడవు, వీటన్నిటికీ కూడా అతీతుడైనటువంటి వాడవు. మరి ఇంకా అంటూ ఉన్నాడు, ఏమంటున్నాడు ఇక్కడ, చిత్మాత్రయేకం అభయం. సో మరి ఆ అద్వితీయుడవు, భయరహితుడవు, పూర్తిగా ఆధ్యాత్మికుడవు నీవు. చిత్ మాత్రం, పూర్తిగా సంపూర్ణమైనటువంటి ఆధ్యాత్మికుడవు నీవు అంటూ మరి ఇంకా చెప్తూ ఉన్నటువంటి దాంట్లో ఇక్కడ ప్రతిసిద్ధ్య మాయా, ఈ మాయని నియంత్రించేటువంటి వాడవు నీవు. ఈ మాయనంతటిని కూడా అంటే భౌతిక జగత్ అంతటిని, భౌతికే కాదు ఆధ్యాత్మిక భౌతిక అన్ని జగత్తులకు అధిపతిగా ఉన్నటువంటి వాడు. సో అలా ప్రతిసిద్ధ్య మాయా, సో మరి ఈ మాయను నియంత్రించేడు వాడు. ఇంకా చెప్తున్నాడు, తిష్టం స్తయైవ పురుషత్వముపేత్య తస్యాం ఆస్తే భవాన్ అపరిశుద్ధ ఇవాత్మతంత్రః. సో ఆ విధంగా ఆ దక్ష ప్రజాపతి మరి ఆ ప్రభు
అయినటువంటి దేవదేవుడైనటువంటి ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ విష్ణు భగవానుణ్ణి స్తుతిస్తూ ఉన్నాడు. హే ప్రభు, సమస్తమైన కాల్పనిక స్థితులన్నిటికీ పరమైన వాడవు నీవు. చిన్మాత్రుడవు, భయరహితుడవు అయిన నీవు ఈ మాయనంతటిని నీ యొక్క ఆధీనంలో ఉంచుకోగలిగేటువంటి వాడవు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుని యొక్క అనేకమైనటువంటి శక్తులలో కొన్ని మనకి చెప్పబడుతూ ఉంటుంటాయి. అతని అసంఖ్యాకమైనటువంటి భగవంతుని యొక్క శక్తులు ఉండేటువంటివి. ఆ శక్తులలో ఈ మాయా శక్తి ఒకటి. అందుకే ఆయన ఇక్కడ చెప్తున్నాడు, చిన్మాత్రువు భయరహితుడవు అయిన నీవు మాయను ఆధీనంలో నిలుపుకుని వాడవు. మాయ ఎందే ప్రకటితమైనప్పటికీ కూడాను నీవు దానికి పరునుగా నెలకొని ఉంటావు. ఆత్మ తంతునుడవైన కారణమున నీవు ఎల్లప్పుడూ ఈ భౌతిక కల్మషములకు దూరమైనటువంటి వాడవు అంటూ ఆ భగవంతుణ్ణి గురించినటువంటి విషయాన్ని, ఆ భగవంతుణ్ణి తన శక్తి మేరకు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి అనేకమైనటువంటి శక్తులను ఆయన కొనియాడుతూ ఆయన పరిధి మేరకు, ఆయన శక్తి మేరకు ఆ భగవంతుని చెప్తూ ఉన్నారు. ఎందుకంటే మనకి ఆ భగవంతుని యొక్క శక్తులు అనేకంగా ఉన్నప్పటికీ వాటిని 3 ప్రధాన వర్గాలుగా విభజించబడవచ్చు అని చాలా సార్లు మనం చెప్పుకుంటూ ఉన్నాము. అలాగే మనకి అన్ని గ్రంథాల్లో ప్రతిసారి భాష్యాల్లో శ్రీల ప్రభుపాదులు వారు చెప్తూ వస్తున్నటువంటివి అవే ఆ భగవంతుని యొక్క ఆంతరంగిక శక్తి, తటస్థ శక్తి, బాహ్య శక్తి అనేవి. అలాగే ఆ శక్తులలో ప్రతిదీ కూడా కొన్ని లక్షలుగా విభాగాలుగా ఉంటాయని చెప్తుంటుంటారు. మరి ఈ భౌతిక జగత్తు ఆ భగవాను యొక్క బాహ్య శక్తి యొక్క సృష్టి, అంటే ఆ మాయాశక్తి యొక్క సృష్టి అని చెప్తూ ఉంటుంటారు. మరి అలాగే ఆ భగవంతుని యొక్క ఆధ్యాత్మిక ధామములో నెలకొన్నటువంటి ఆ ఆధ్యాత్మిక ఆకాశము భగవంతుని యొక్క ఆంతరంగిక శక్తి, ఆధ్యాత్మిక శక్తిగా ఉండేటువంటిది. మరి ఈ శక్తుల్లో మళ్ళీ వేల కొలదిగా, లక్షల కొలదిగా ఒక్కొక్కటి విభజించబడి ఉన్నప్పుడు సాధారణంగా మనకి చెప్పబడేటువంటి ఈ భౌతికమైనటువంటి జీవతత్వాలుగా ఉండేటువంటి అన్నీ కూడా ఆ భగవంతుని యొక్క తటస్థ శక్తులుగా చెప్తూ ఉంటారు. అందుకే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, వాయువు, వెలుతురు, వర్షం వంటి ప్రకృతి అంశాలను నియంత్రించే అధికారము కలిగినటువంటి దేవతలు, అంటే దేవతలందరూ కూడా ఆ పరమ పురుషుని యొక్క తటస్థ శక్తి అందలి వారుగా విభజించబడ్డారు అని చెప్తారు. అలాగే మానవులతో పాటు అల్పజీవులు కూడా ఆ భగవంతుని యొక్క తటస్థ శక్తికి చెందిన వాళ్ళేగా చెప్తూ ఉంటుంటారు. మరి ఆ భగవంతుడి నుంచి వచ్చినటువంటిది సాధారణంగా మనకి ఓం పూర్ణమదం పూర్ణమిదం అంటూ చెప్పబడినటువంటి ఆ భగవంతుని తత్వం ఉపనిషత్తుల్లో చెప్పబడుతుంది. మరి ఆ విధంగా భగవానుని వివిధ శక్తులు సర్వత్రా నెలకొని ఉంటాయి. మరి ఆ భగవంతుని యొక్క శక్తులు అభిన్నమైనప్పటికీ ఆ శక్తులే పరతత్వంగా మనం ఎప్పుడు కూడా భావించకూడదు అని చెప్తున్నారు కదా. సో కనుకనే మరి ఆ భగవంతుడు మరి ఆయన, ఎందుకంటే ఆయన యొక్క మాయ ఎందే ఆయన ప్రకటితమైనప్పటికీ దానికి పరుడుగా ఉన్నటువంటి వాడుగా చెప్పబడుతూ ఉండేటువంటిది. అందుకే మనకి భగవద్గీతలో చెప్తారు, ఆయన ఆ భగవంతుడు మన యొక్క పరిమిత అవగాహన సామర్థ్యానికి లోబడేవాడు కాడు. మరి వారి యొక్క స్వీయ పరిమితమైనటువంటి శక్తి ద్వారా ఎవడును కూడా భగవంతుణ్ణి దరిచేరలేడు అని చెప్తారు అని మనకి ఉపనిషత్తులు హెచ్చరిస్తూ ఉన్నటువంటివి. మరి ఎవడైనా ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు మాత్రమే ఆ భగవంతుణ్ణి అనుగ్రహము ద్వారా ఆయన యొక్క తత్వాన్ని, ఆ పరతత్వాన్ని అనుభూతి పొందగలరు అని చెప్తారు. అందుకే భగవద్గీతలో చెప్పబడినట్లు మహర్షులు, దేవతలు
వంటి వారు కూడా తనను ఎరుగజాలరని సాక్షాత్తు ఆ భగవంతుడు భగవద్గీతలో చెప్పినటువంటి, మరి అలాంటప్పుడు అసుర భావాలు కలిగి ఉన్నటువంటి మందమతులమైనటువంటి ఈ మానవుల పరిస్థితి ఏమిటి? సో కాబట్టి మనకి ఆ పరతత్వము, ఆ పరమ పురుషుడే అనేటువంటిది మనకి అన్ని ఉపనిషత్తుల సారంగా చెప్పబడుతూ ఉన్నటువంటిది. ఆ ఉపనిషత్తుల సారం యొక్క వివరణము శ్రీమద్ భగవద్గీతలో మనకి సాక్షాత్తు ఆ భగవంతుడే తెలుపుతూ ఉన్నటువంటి కదా. సో మరి వాస్తవానికి మరి ఆ భగవత్ శక్తుల యొక్క అంశాలు అయినటువంటి భగవంతుని యొక్క లక్షణాలు ఉన్నప్పటికీ కూడా అవి కొంత పరిమితమైనటువంటి కర్మలు. ఎందుకంటే భగవంతుని యొక్క అంశాలుగా మమాంశ జీవలోకే, ఈ జగత్తులో వచ్చేటువంటి దేవతలు మానవులు అందరూ ఆయన యొక్క అంశాలైనప్పటికీ కూడా ఆయన ఎందుకంటే గుణాత్మకంగా ఆ భగవంతుని స్వభావాలను ఉన్నప్పటికీ కూడా పరిమాణాత్మకంగా ఆయనతో సమానులు కాదు. సో కనుకనే మాయ ఎందే నీవు ప్రకటితమైనప్పటికీ నీవు దానికి పరుడుగా నెలకొని ఉన్నవాడవు. ఆత్మతంత్రుడవైన కారణంగా నీవెల్లప్పుడూ ఈ భౌతిక కల్మషములకు దూరుడువై ఉంటావు. ఎందుకంటే ఆ భగవంతుడే సంపూర్ణుడు. మిగిలినవన్నీ కూడా మనకి కొంత మన యొక్క ఇంద్రియాలు అంటే జీవతత్వాల యొక్క ఇంద్రియాలు దోషాలతో కూడినటువంటివి, అసమగ్రమైనటువంటివి కనుక ఆ విధంగా ఆయన ఆ భగవంతుని యొక్క శుద్ధ తత్వాన్ని, ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని ఆ విధంగా తన ధోరణిలో ఆయన కీర్తిస్తూ ఉన్నటువంటి విషయాన్ని ఇంకా మిగిలిన వారు ఋత్విజులు, రుద్రుడు, బ్రహ్మ, ఇతర ఉన్నటువంటి వారి యొక్క ప్రార్థనలను దాదాపుగా తదుపరి శ్లోకాలలో ఆ విధంగా భగవంతుణ్ణి ఆ విష్ణు భగవాన్ని ప్రార్థనలు మనం చూస్తూ ఉంటుంటాము. ఈ 26వ శ్లోకం నుండి ప్రారంభమైనటువంటి హరే కృష్ణ. సో మరికొన్ని ప్రార్థనలను రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ.